పిడుగులు పడే సమయంలో అర్జున పాల్గొన అని ఎందుకు ప్రార్థించాలో తెలుసా? ఇంకెందుకు ఆలస్యం, నేను చెప్పేస్తాను, వినేయండి. భారీ వర్ష సమయంలో పిడుగులు కూడా పడుతుంటాయి. ఇవి ఎక్కువగా చెట్లపైన పడటం గమనిస్తాం. పిడుగు పడేటప్పుడు పెద్ద శబ్దం వస్తుంది. ఇంట్లో పిల్లలు ఈ శబ్దాన్ని విని భయపడతారు. పిల్లలతో పాటు పెద్దలకు భయాన్ని దూరం చేసేందుకు అర్జున పాల్గొన అని 10 నామాలను జపిస్తాం. మహాభారతంలో అజ్ఞాతవాసం ముగియడంతో అర్జునుడు తన యథార్థ రూపాన్ని దాల్చుతాడు. శత్రుసేనలు చూసిన ఉత్తరుడు భయంతో పారిపోగా అతనికి అర్జునుడు నచ్చచెప్పి తాము దాచిన ఆయుధాల ప్రాంతానికి వెళతారు. సమీ వృక్షంపై ఆయుధాలను చూసిన ఉత్తరునికి అవి సర్పరూపాలుగా కనిపిస్తాయి. దీంతో అర్జునుడు తన 10 నామాలైన అర్జున, పాల్గొన, బేవత్స, కిరీటి, సవ్యసాచి, కృష్ణ, ధనంజయ, శ్వేతవాహన, విజయపాద అని జపించమంటాడు. దీంతో ఉత్తరునికి భయం తొలగి ఆయుధాలను చెట్లపై నుంచి కిందకు తీసుకువస్తాడు. భయాన్ని పోగొట్టే మంత్రంగా దీన్ని పెద్దలు చెబుతారు. ఈ వీడియో గానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి.